ভাই সাহেব, মনে নেই ভাই। মাথা ভাই সাহেব, আজকে অতদিন ধরি তো আব্বার শরীর খারাপ দেখলাম। মানে সর্দি, কাশি, জ্বর লাগিও আছে। অত ওষুধ খাওয়াইলাম, অত ডাক্তার দেখাইলাম, তারপরে তো আব্বার কমের না। মনে হয় আব্বার করোনা অই গেছে। অয় রে ভাই, আমারও মনে হয় আব্বার করোনা অই গেছে। তে তো ভাই, আমরারেও ছাড়াইবো। আর করোনা যদি একবার অই যায় আমরার, আমরা তো বাঁচতাম নায় রে। আব্বারে ডাক্তরির নাম করি কুনু জঙ্গলো ফালাই আই। মাইনষে যদি জিকায়, কইমু আব্বা মরি গেছে। অয় ভাই, লও, চুপ। আচ্ছা, ঠিক আছে, তো রাখি, পরে কথা কইবি নে। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। কই বা আরিফা, শিমুল, তোমার আব্বারে নু ডাক্তার লইয়া গেলায়, কিতা অবস্থা? ও, চাচা। কিতা অইছে বেটায়? লইয়া গেছলাম ডাক্তারর কাছে। হ্যাঁ। করোনা অইয়া মরি গেছে। মরি গেছে নি কিতা?